హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను మీ ప్రసాద్. ఈరోజు వీడియోలో మనం శాంసంగ్లో కొత్తగా వచ్చిన ఇన్వర్టర్ ఫ్రిడ్జ్ గురించి తెలుసుకుందాం. చూడండి, ఇది వచ్చి శాంసంగ్ ఇన్వర్టర్ టెక్నాలజీ కొత్తగా వచ్చిన ఇన్వర్టర్ ఫ్రిడ్జ్. దీంట్లో ఏంటంటే మనకు చూడండి, ఇక్కడ రన్స్ ఆన్ హోమ్ ఇన్వర్టర్ అండ్ సోలార్ ఎనర్జీ. అంటే ఏంటంటే ఇది హోమ్ ఇంట్లో ఇన్వర్టర్ మీద రన్ అవుతుంది, ప్లస్ సోలార్ ఎనర్జీ ఉన్న దాని మీద కూడా రన్ అవుతుంది. మనకి ఎనర్జీ సేవింగ్ అంటే ఏంటంటే పవర్ కన్జంప్షన్ వచ్చి చాలా తక్కువ. ఇది చూడండి, ఇప్పుడు దీంట్లో వచ్చేసి 10 years వారంటీ కంప్రెసర్ డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ. అంటే ఏంటంటే మనకి కంప్రెసర్ అనేది 10 years వారంటీ వస్తుందంట. టెక్నాలజీ కూడా డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ. దీంట్లో ఏంటి పవర్ స్టార్ రేటింగ్ వచ్చేసి 3 star రేటింగ్, 180 liters కెపాసిటీ, స్టోరేజ్ కెపాసిటీ. మీకు ఇక్కడ చూడండి, ఇది ఇండియాలోనే నెంబర్ 1 స్మార్ట్ డిజిటల్ ఇన్వర్టర్ ఫ్రిడ్జ్ అంటున్నాడు. స్మార్ట్ కనెక్ట్ ఇన్వర్టర్ అంటే ఏంటంటే మనకి ఇన్వర్టర్ మీద హౌస్లో ఉన్న ఇన్వర్టర్ మీద రన్ అవుతుంది. ప్లస్ ఏంటంటే ఒక 2 బల్బులు ఎంత కరెంట్ అయితే తీసుకుంటుందో అంత కరెంట్ తీసుకుంటుంది అంటున్నాడు. తర్వాత ఇన్బుల్ట్ స్టెబిలైజర్ ఏంటంటే మనకు స్టెబిలైజర్ అనేది ఏం అవసరం లేకుండా ఆటోమేటిక్గా దీంట్లోనే స్టెబిలైజర్ అనేది ఉంటుంది. తర్వాత మనకి ఏంటంటే పవర్ సేవింగ్ అనేది చాలా తక్కువ, పవర్ కన్జంప్షన్ మనకి ఎక్కువ చాలా తక్కువ వస్తుంది. దీని సైడ్ లుక్ చూడండి, ఫ్రంట్ ఒక కలర్ వచ్చింది, సైడ్ ఒక కలర్ వచ్చింది. సైడ్ బ్లాక్ ఇచ్చాడు, ఫ్రంట్ వచ్చి క్రీమ్ కలర్ వచ్చింది. మనకు లుక్ చూస్తే ఆసమ్ లుక్ ఇది. చూడండి, మనకి దీని మోడల్ వచ్చేసి ఇన్నర్లోకి వెళ్తే మనకు చూడండి, థర్మోస్టాట్ అడ్జస్ట్మెంట్ అంటే ఏంటంటే టెంపరేచర్ అడ్జస్ట్మెంట్. మనకి 1 నుంచి 7 వరకు ఉంటుంది. మనకి ఎంత టెంపరేచర్ కావాలని ఆటోమేటిక్గా మనం సెట్ చేసుకోవచ్చు. మనకి లోపల పెట్టే మెటీరియల్ బట్టి తక్కువ కావాలితే తక్కువ, ఎక్కువ కావాలితే ఎక్కువ అనేది మన ఇష్టాన్ని బట్టి మనం సెట్ చేసుకోవచ్చు. తర్వాత చూడండి, ఇక్కడ డీఫ్రాస్ట్ బటన్ అంటే ఏంటంటే మన ఐస్ ఫామ్ అయినప్పుడు డీఫ్రాస్ట్ చేసుకోవడానికి బటన్ అది. తర్వాత కీప్ ఫుడ్ ఫ్రెష్ ఫర్ లాంగర్ అని ఉంది. ఫ్రెష్ రూమ్ అదేంటంటే ఇదేంటి మనకి ఎక్కువ టెంపరేచర్ కూలింగ్ కావాలనుకున్నప్పుడు నాన్ వెజ్ కానీ అటువంటి ఏమైనా కూడా ఇందులో పెట్టుకోవచ్చు. చిన్న ఏమైనా ఉంటాయి కనుక ఎక్కువ టెంపరేచర్ కావాల్సినవి. తర్వాత ఏంటంటే 150 kgs టోక్డ్ గ్లాస్ అంటే ఏంటంటే 150 kg వరకు బరువు అనేది పెట్టినా కూడా మనకి ఇది ప్రాబ్లం అని ఏమవుతుందో బ్రేక్ అవ్వటం అటువంటిది ఏం జరగదని చెప్తున్నాడు. తర్వాత వచ్చి వెజిటేబుల్ ట్రై. ఈ వెజిటేబుల్ ట్రై ఏంటంటే మనం వెజిటేబుల్స్ కానీ అటువంటి ఏమైనా ఉంటాయి కనుక వెజిటేబుల్స్ ర్యాక్, ఫ్రూట్స్ అటువంటివి ఏమంటే పెట్టుకోవచ్చు. ఇక్కడ చూడండి, మనకి ఎగ్స్ పెట్టుకోవడానికి ఎగ్స్ ర్యాక్స్. ఈ ర్యాక్స్ కూడా ఎలా ఉన్నాయంటే చాలా హెవీగా ఉన్నాయి. ఇది ఇండియాలోనే నెంబర్ 1 ఇన్వర్టర్ టెక్నాలజీ ఫ్రిడ్జ్ ఇది. చూడండి, మనకి ఈ లుక్ కూడా లోపల అనేది టోటల్గా చేంజ్ చేసాడు, న్యూ లుక్తో వచ్చాడు. సరే కదా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ గట్టిగా ప్రెస్ చేయండి.